ଆଜି ପବିତ୍ର ପଙ୍କ ଉଦ୍ଧାର ଏକାଦଶୀ ଏବଂ ଏହି ଅବସରରେ ସର୍ବବୃହତ୍ ଦ୍ୱୀପ পাৰ্বতী সাগৰ নিকটৰে প্ৰজলিত কৰা জগতৰ মংগল কামনা নিমন্তে এই দ্বীপ প্ৰজ্ৱলিত কৰা সিধাচল দৃশ্য আমি আপোনালোক দেখুছু পৰিচালনা কমিটৰ বৰিষ্ঠ সদস্য ৰামচন্দ্ৰ দাসমহপাত্ৰ বৰিষ্ঠ সেৱত মানে দ্বীপৰে ঘি ঢেৰো নিহিতি ভাৱেৰে আমি আজি সকলো সকলো আপোনালোক দেখিছোঁ বা লোকনাথ পীঠৰে গোটেই আধ্যাত্মিক পৰিৱেশ ভিন্ন একম্পৰা দেখিব মিলা যিহেতু অনেক মাছ হ'ব কোভিড কটকনা সকাশে শ্ৰীলোকনাথ দেৱৰ কৰি পাৰিব মন্দিৰ বন্দ ৰ কিন্তু আজি পংক উদ্ধাৰ একাদশীৰে সম্পূৰ্ণ ৰূপে চলচঞ্চল হৈ পঢ়িছে বাং পীঠ তো নিভেৰে সৰ্ববৃহৎ দ্বীপ আমি অধেই ফুট গভীৰ এই দ্বীপ আৰু অধ কুইণ্টাল ঘিঠাৰে প্ৰজ্ৱন কৰা হৈছিল নিহত ভাৱে আমি প্ৰতীক্ৰিয়া নেবা যিহেতু জগত মংগল দীপ ইয়ে এয়া আজি প্ৰজ্ৱলিত কৰা হৈছিল পৱিত্ৰ শিৱৰাতাত্ৰি পৰ্যন্ত এই দ্বীপ উদ্দিষ্ট ৰবিবলৈ আমি কৈপাৰ যেতিয়া মহাদ্বীপ উঠিব তেতিয়া হৰিহৰ ভেট হ'ব তেতিয়াহ'লে দীপক চিধাচল পাৰ্বতী সাগৰৰে প্ৰজ্ৱলন কৰাতী সাগৰৰে বিসৰ্জন কৰা নিশ্চিতভাৱে আমি আলোচনা কৰিব আমাৰ পৰিচালনা কমিটৰ বৰিষ্ঠ সদস্য ৰামচন্দ্ৰ দাসম

ଦୀର୍ଘ ଆଠ ବର୍ଷରୁ ଉର୍ଦ୍ଧ୍ୱ ଧରି ଚାଲିଛି ନିଶ୍ଚିତ ଭାବରେ ଇଏ ଆଜିଠାରୁ ଜଳିଲା ଶିବରାତ୍ର ରାତି ପର୍ଯ୍ୟନ୍ତ ଇଏଥିରେ ଜଗତ ମଙ୍ଗଳ ହେବ ଏଥିପାଇଁ ଭକ୍ତମାନେ ମଧ୍ୟ ଏ ଦୀପରେ ଆଣିକିରି ଘିଅ ମଧ୍ୟ ଡାଳନ୍ତି ନିଶ୍ଚିତ ଭାବରେ ଏଇଟା ଗୋଟେ ପୁଣ୍ୟ କାର୍ଯ୍ୟ ନିଶ୍ଚିତ ଭାବରେ ଜଗତ ମଙ୍ଗଳ ପାଇଁ ଏଇ ଯେଉଁ କରୁଣା ନିଶ୍ଚିତ ଭାବରେ ହର ହର ମହାଦେବ ଆମକୁ বঞ্চিত কৰিব দূৰেই যাব নিশ্চিত ভাৱে নিহিত ভাৱে যি বিশ্বাস ৰচি যি ভৰসা ৰচি সৰ্ববৃহৎ দীপ প্ৰজ্ৱলিত হ'লে জগতৰ মংগল হৈ থাকে আৰু কোভিড মহি যিভাৱে সাৰা বিশ্বক গ্ৰাছিছে তাহিবি দীপ জাতি আলোচনা কৰিব আমাৰ সৈতে ভক্ত অঁ ক' কয়ে গোটেই আধ্যাত্মিক পৰিৱেশ এঠাই দেখিব মিলুছে পবিত্ৰ পংকধাৰ একাদশৰে দীপ প্ৰজ্ৱলন কৰা গ'ল শিৱৰাত্ৰিৰ দিন হৰিহৰ ভেট হ'লে পাৰ্বতী সাগৰৰে সমৰ্পণ কৰা বিসৰ্জন কৰা ଏଇଟା ଆଜି ପବିତ୍ର ଦିବସ ପଙ୍କ ଉଦ୍ଧାର ଏକାଦଶୀ ପ୍ରଭୁ ଲୋକନାଥଙ୍କ ପାଖରେ ଆରମ୍ଭ ହେଉଛି ଏଇଟା ଜାଗର ମହାଶିବରାତ୍ରି ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଜଳିବ ଆମର ବିଶ୍ୱାସ ଏଇଟା ବିଶ୍ୱର ସର୍ବବୃହତ୍ ଦୀପ ବୋଲି ପ୍ରାୟ ତିନିଦିନ ଧରି ଭକ୍ତଙ୍କ ବିଶ୍ୱାସ ପ୍ରଭୁ ଲୋକନାଥ ସମସ୍ତଙ୍କ ସ୍ନେହ ଶ୍ରଦ୍ଧା ବିଶ୍ୱର ମଙ୍ଗଳ ପାଇଁ ଜଗତର ମଙ୍ଗଳ ପାଇଁ ଦୀପର ନାମ ବି ଜାଗର ଜଗତ ମଙ୍ଗଳ ଜ୍ୟାଗର ଦୀପ ବିଶ୍ୱାସ ପ୍ରଭୁ ଲୋକନାଥଙ୍କ ପାଖରେ ଏବେ ନବମ ବର୍ଷ নিশ্চিত বর্ষে নুহ দুই বর্ষ নুহ তিন বর্ষ নগাতার এই দীপ প্রজলিত করা যাই কোণ কবে উদ্দেশ্য এর কোণ ওম নম শিবায় প্রথমে মুামবাবু ধন্যবাদ দেবী যে সে বিগত নব বর্ষ আনি এই কাজ লিপ্ত অনেক এ বিশ্বর মঙ্গলপায়ে যে প্রদীপ প্রজলন করছেন প্রদীপ সহ ভগবান হৃতবোধভাবে জড়িত অ জাগর এভাবে এক রাতে যেটা কি আলোকিত ন ଏ ବିଶ୍ୱକୁ ଆଲୋକିତ କରିବା ପାଇଁ ପ୍ରଭୁଙ୍କ ପାଖରେ ଭକ୍ତମାନେ ଦୀପ ଜାଳିକରି ଈଶ୍ୱରଙ୍କୁ ବନ୍ଦନା କରୁଥିଲେ ଯେ ବିଶ୍ୱର ଶାନ୍ତି ପାଇଁ ଆଜି ଯେତେବେଳେ ଆମେ ଦେଖିଛୁ ଯେ ଦେବତା ଆଉ ରାକ୍ଷସ ଯୁଦ୍ଧ ଭିତରେ ସମୁଦ୍ର ମନ୍ଥନରୁ ବିଷପାନ କରିଥିଲେ ଈଶ୍ୱର ଶିବ ମହାପ୍ରଭୁ ଏ ଶିବଙ୍କ ପାଖରେ ଆଜି ଆମେ ଏ ଯେଉଁ ବିଶ୍ୱରେ ମହାମାରୀ ବ୍ୟାପି ଯାଇଛି କରୋନା ଏ କରୋନାକୁ ମୁକ୍ତି କରି ବିଶ୍ୱକୁ ଉଦ୍ଧାର କରିବା ପାଇଁ ଆମେ ପ୍ରଭୁଙ୍କ ପାଖରେ ଆଜି ଏ ପ୍ରଦୀପ ପ୍ରଜଳନ କରୁଛୁ ବିଶ୍ୱର ସର୍ବବୃହତ୍ ପ୍ରଦୀପ ବୋଲି ଏହାକୁ ବର୍ଣ୍ଣନା କରାଯାଏ ଆଉ ଏ ବର୍ଣ୍ଣନା ମଧ୍ୟ ସତ୍ୟ ଇଏ ବିଶ୍ୱର ଈଶ୍ୱର ସର୍ବଶ୍ରେଷ୍ଠ ଜଗନ୍ନାଥ ଲୋକନାଥ ଏ ପୁରୀରେ ଅବସ୍ଥିତ ଅଛନ୍ତି ଏଣୁ ଆମେ ଲୋକନାଥ ପାଖରେ ଏ କାର୍ଯ୍ୟକ୍ରମ ଯିଏ ପ୍ରଥମେ ଆରମ୍ଭ କରିଛନ୍ତି ମୁଁ ତାଙ୍କୁ ଅଶେଷ ଧନ୍ୟବାଦ ଦେଉଛି ଯେ ମହାପ୍ରଭୁ ତାଙ୍କ ପରିବାରକୁ କରୁଣାରମୟ ହେ ମହାପ୍ରଭୁ ତାଙ୍କ ଜୀବନ ତାଙ୍କ ପରିବାର ତାଙ୍କ ସମସ୍ତଙ୍କୁ ଉଦ୍ଧାର ରଖ ତାଙ୍କର ଶରୀର ମୁକ୍ତ କର ବ୍ୟାଧି ମୁକ୍ତ କର ଏ ସମସ୍ତ ମହାପ୍ରଭୁମାନେ ପ୍ରାର୍ଥନା କରୁଛି ଯେ ତାଙ୍କ ପରିବାର କୌଣସି କ୍ଷତି ନ ହେଉ ଏଟା ବଡ଼ କାର୍ଯ୍ୟ ସେ କରିଛନ୍ତି ତିନିଦିନ ଧରି ତିନି ରାତ୍ରରେ ଚାଲିବ ପଙ୍କ ଉଜ୍ଜଳା ଏକାଦଶୀଠୁ ଧରିକିରି ଜାଗର ପର୍ଯ୍ୟନ୍ତ ଆଉ ପ୍ରକୃତରେ ଜାଗର ଏ ଏକମାତ୍ର ଦିନ ଯେଉଁଟାକି ଏଇ ବିଶ୍ୱ ଗୋଟା ଏକ ଶିବ ମନ୍ଦିରରେ ପ୍ରଦୀପ ପ୍ରଜଳନ କରି ଈଶ୍ୱରଙ୍କୁ ଆରାଧନା କରାଯାଏ ଆଉ ହିନ୍ଦୁତ୍ଵର ଦୀପ ଭିତରେ ଏତେ ସ୍ନେହ ଭାବ ରହିଯାଇଛି ଈଶ୍ୱରଙ୍କ ପାଖରେ ଯେ ଦୀପ ଆଉ ଈଶ୍ୱର ପରସ୍ପର ଭାବେ ଜଡ଼ିତ ନିଶ୍ଚିତ ଆମେ ଆଲୋଚନା କରିବା ଆମ ସହିତ ବରିଷ୍ଠ ସେବାୟତ ଅଛନ୍ତି ଆଜ୍ଞା କରୋନା ମହାମାରୀ ପାଇଁ ଦୀର୍ଘ ଦଶ ମାସ ହେବ ଲୋକନାଥଙ୍କ ମନ୍ଦିର ବନ୍ଦ ରହିଥିଲା ଆଉ ସେ ପବିତ୍ର ମୁହୂର୍ତ୍ତ ଆଜି ସେ ଦିବ୍ୟ ମୁହୂର୍ତ୍ତ ପବିତ୍ର ପଙ୍କ ଉଦ୍ଧାର ଏକାଦଶୀ ଚଳଚଞ୍ଚଳ ତ ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ଲୋକନାଥ ପୀଠ ହୋଇଗଲା କିନ୍ତୁ ଯେଉଁ ସର୍ବବୃହତ୍ ଦୀପ ଜଳିଛି ଆପଣ ଆସି ମଧ୍ୟ ଘିଅ ଢାଳିଛନ୍ତି ତ କ'ଣ ମହାଦେବଙ୍କ ପାଖରେ ପ୍ରାର୍ଥନା କରୁଛନ୍ତି ନିଶ୍ଚିନ୍ତ ପାଖରେ মহদে ঔম নম শ্ৰীৰাম মই শ্ৰী লোকনাথ পাখেৰে প্ৰাৰ্থনা কৰোঁ মোৰ জগন্নাথ পাখে প্ৰাৰ্থনা কৰু মহ এই বিশ্বৰ যি মাহমাৰী এতিয়া উদ্ধাৰ কৰোঁ আৰু বিশ্বৰ মংগল কৰোঁ আৰু এই অনুষ্ঠান আজি যি বিশ্বৰ সৰ্ববৃহত্তম দ্বীপ দান কৰি লোকনাথ পীঠৰে আজি দীৰ্ঘ ন বৰ্ষ কৰি আছু সেই অনুষ্ঠান মোৰ বহুত বহুত অভিনন্দন নিশ্চিত ভাবে দীর্ঘ নব বর্ষ হওয়া অনুষ্ঠান তরফু প্রদীপ প্রজলন করা যাচ্ছে নিহতি ভাবে করোনা মহামারী ভাবে সম্পূর্ণ বিশ্বক গ্রাস করছে কিভাবে ভাবে তাহা বিশ্বর চাল যাব তাকে নিয়ে সমস্ত ঘি দ্বীপের ঘিও ঢালছেন আমি আলোচনা করবে আমার সহ পরিচালনা কমিটিরপার পরিচালনা অ সদস্য অ দীর্ঘ নসন্তর প্রয়াস নিশ্চিতভাবে স্বাগতযোগ্য কারণ কোভিড মহামারী সারা বিশ্বক গ্রাসিছে এই জগত মঙ্গল দ্বীপর উদ্দেশ্য কেমন জন চাইবে এ দর্ঘ্য প্রস্ত কে রয়েছে কে ঘি ঢলা যাই

বিপদর রক্ষা করত শেষ প্রতিক্রিয়া নেব আমার সে জন ভক্ত অনে আজ্ঞা নিরন্তর প্রয়াস যেভাবে ভাবে করা যাচ্ছি দীর্ঘ নব বর্ষকাল বাবা লোকনাথ পীঠে পার্বতী সর নিকটে সর্ববৃহৎ দীপ প্রজলন করা যাচ্ছি আপনার কে সমর্পণ মনোভাব রক্ষি এটা আসছেন আমিবি দেখলু আপনার দীপরে ঘিও ঢাল মহাদেব নিকটে প্রার্থনা ভক্ত গোটে পটে বাবা লোকনাথ গোটে পটে নিশ্চিত রূপে এ ক্ষেত্রে হচ্ছে ପଞ୍ଚୁପାଣ୍ଡବ କ୍ଷେତ୍ର ଶ୍ରୀ ଶ୍ରୀ ଜମ୍ବେଶ୍ୱର ଶ୍ରୀ ନୀଳକଣ୍ଠ ଶ୍ରୀ ମାର୍କଣ୍ଡ ଶ୍ରୀ କପାଳମୋଚନ ଶ୍ରୀ ଲୋକନାଥ ଆଜି ଶ୍ରୀ ଲୋକନାଥଙ୍କର ଆଜି ଯେଉଁ ପଙ୍କ ଉଦ୍ଧାର ଏକାଦଶୀ ଆଜି ଏଇଠି ଜଗତର ମଙ୍ଗଳ ପାଇଁ ଜଗତ ମଙ୍ଗଳ ଦୀପ ଆଜି ପ୍ରଜ୍ବଳିତ ହୋଇଛି ଭକ୍ତମାନଙ୍କର ଉପସ୍ଥିତିରେ ଏହା ନିଶ୍ଚିତ ରୂପେ ବହୁତ ଆନନ୍ଦ ଦେଉଛି ଆମେ ଏଇଠି ଠାକୁରଙ୍କୁ ଦର୍ଶନ କରିବା ସହିତ ଆଜି ଆମେ ମଧ୍ୟ ଆମେ ଦ୍ୱୀପରେ ଘିଅ ଢାଳିଛୁ ଏଇଟା ବିଶ୍ୱର ଗୋଟେ ସର୍ବବୃହତ୍ ଦ୍ୱୀପ ବୋଲି ଆମେ ସମସ୍ତେ ନଅ ବର୍ଷ ଧରି ଏହା ମଧ୍ୟ ଜନମାନସରେ ମାନେ ପ୍ରକାଶ ପାଇଛି ଏହା ନିଶ୍ଚିତ ରୂପେ ଖୁସିର ବିଷୟ ବହୁତ ଆନନ୍ଦିତ

যি নৈবেদ্য প্ৰসাদ অৰ্পণ কৰি তাহুক আজি গম্ভীৰ কঢ়া হৈছিল যাওঁক পং উদ্ধাৰ একাদেশ কোৱা যায় পাৰিবা পবৰ্তী মুহূৰ্তত এই জগত মংগল দ্বীপ প্ৰজ্ৱন কৰা যাওঁ জগতৰ মংগল উদ্দেশ্যৰে নিশ্চিতভাৱে সমস্ত ভক্ত শ্ৰদ্ধালু আছুচ এই দ্বীপৰে ঘি ডাউনচ নিশ্চিতভাৱে আমি অৰ্গষ্ট নিউজ তৰফুৰু মংগল কামনা কৰিব সাৰা বিশ্বৰ যে কোভিড মহি সাৰা বিশ্বু গ্ৰাস কৰিছে তাহ কি লোকনাথ দ্বাৰু চলি যাওঁ কৰি পাৰিবা বিশেষ কৰি জাগৰ জাগৰ পৰ্যন্ত অৰ্থাৎ পবিত্ৰ শিৱৰাত্ৰী পৰ্যন্ত এই দ্বীপ প্ৰজ্ৱ ৰ যেতিয়া হৰিহৰ ভেট হ'ব তেতিয়াহ'লে এই দীপ প্ৰদীপ সিধাচখ পাৰ্বতী সাগৰৰে বিসৰ্জন কৰাী লোক পৰসৰ ভিডিঅ' সনাতন আলোকা সুতোষ অৰ্গছ নিউজ